Hello, y'all should watch me try Jungkook's 7 challenge on my second channel, the Plus channel. Shameless plug, boom. It just dropped today, so yeah, y'all can go ahead and check that if you want to. If you want to. If not, it's okay. Yeah! How you doing? I got a question for you. Have you ever wanted to watch more videos than the thousands of ones that are already on my channel? Like the ones that I'm not allowed to show you here. Well, you're in luck, because I have a Patreon with 3 tiers. Here's what you will get per tier. Pause if you would like to read. As you can see, it's very thick. But you be the judge. You can go over there, look at it, check it out, let me know what you think. Thank you all for supporting, and thank you all for everything. Now, let's get back to the video. Can I get a nice, tiny, and subtle J-Hope? Yeah, y'all, we got Shuchita episode 14 with the sunshine. Mr. Fashion, Mr. Always Got Energy for some odd reason, Mr. J-Hope, all right? Let's go. I'm ready to get straight into it. I thought I didn't have captions at first, but I pressed the C button, and now I have captions. So, without further ado, let's get into Shuchita episode 14. Let's do it. Yeah, drink with sugar, nigga. Lemon gin. Ooh. Let's burn. Come on. 갈수록 슈치타에 취하는 분들이 많은 것 같아서 굉장히 뿌듯하고요. 혼자 술 드시는 분들 틀어놓고 보시면서 드시면 됩니다. 여러분의 술 친구. Yes. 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 자, 오늘 게스트입니다. 이름. 제이호. 직업 BTS의 안무팀장. 처음 봤을 때 숙소에서 팬티만 입고 있던 형이었는데 지금은 완전 멋진 MC. 뿌듯하고 자랑스럽습니다. 슈타에서 둘이 술 한잔 어떠신가요? 러브 브라더! 어, let's go! J-Hope! What's up, man? What's up, yo? Hey! Yeah, 여기로 와보세요, 형. 왜 이렇게 바빠, 오바? 아니야, Let's go. 먹어요. I need it. I wanted to see this outfit. I like this outfit. Nice outfit. 보이니까 like 진짜 I like 진짜. It. I like it. 아니, I like 회사에 있으면 항상 있어, 너가. 아 근데 생각보다 막 회사에 많이 있지는 않거든요. 근데 나는 내가 있을 때마다 멤버들이 있어. 가지고. I say nice outfit because I have the same cardigan. 남진은 꼭 있어. 아 맞아, 남진 항상 운동하고. 요즘 호비가 생각보다 주량이 많이 늘었다. 나는 그걸 옆에서 보고 있기 때문에 과연 제이홉 어떤 파격적인 술을 가지고 왔을까? 궁금합니다. 장난 아니지, 형이. What is it? 저희 술은요. Oh god. 유기농 주스. 유기농 주스. 이거 뭐 이게 니가 챙겨 온 거야? 에? 여튼 되게 귀엽지 않아요, 형? 귀엽긴 하네. Bro, what? 저는 그냥 수나리 레몬진. 아, 이거. 나 이거 궁금했었어. 한동안 약간 좀 트렌드였어. 레몬진. 아, 그래요? 야, 이 잔도 같이 4.5 is 7. 짠. 와, 나 여기 오네. Yeah. I know that shit got some tang to it. 야, 맛있다. 음료수야, 음료수. 완전 맛있다. 이게 4.5도가 있고 7도가 있다 그랬죠? 이게 7도인데? 이게 4.5도. Shout out to the lightweight. 좀 강하게 가야겠네, 오늘. 내가 7도 먹을게. 너무 음료수 같잖아요. 아니, 그냥 레모네이드야. 술 못 드시는 분들 드셔도 되겠습니다. 레모네이드예요. 저는 사실 술을 잘 못하기 때문에. 아니, 진짜 레몬을 통으로 하는 듯한 레몬 향이 나네. 정말 상큼하네. 레모네이드 like 너무 come. 좋네. Oh god. 나 7도짜리 먹어볼래. 형, 나 이거 확 올라오는데 갑자기? 야, 너 4도짜리 먹어라. 야, 달아오른다 오늘. 오늘 끝 보자, 형. 어, 불타오른다. 가보자. 옛날에 저랑 와인 먹었었던 날 형 집에서 기억나요? 어, 그때 와인 먹고 너 토했잖아. 난리 oh my god. 났었지. 사방이 보랏빛. 아니, 근데 내 모습은. 아니, 우리가 와인을 먹고 그다음에 느끼. 형이 그랬어, 형이. 형이 와인 하다가 갑자기 소주를 거기다 붓더라고. Nigga said it was purple everywhere. Oh my god. 난 이 형이 미쳤나 싶었어요. 니까도 미쳤어. It's very fitting and on brand. 어, 너 윤기 형이 또 이렇게 해주는. 야, 일단 한 잔 먹고 이야기하자. Let's go. 어, 진수 성찬이네요, 형 형이. 먹어, 이거 게스트들이 진짜 안 먹더라. Question. Do What's the better lemonade? When it's more yellow or when it's more white? If it's more white, is it more better? This is a question from the congregation to the congregation. 내가 볼 때는 많이 안 먹는 이유가 약간 형이 앞에 있고 뭔가
이러다 보니까 또 내가 뭐라고 안 먹어. 아니 그래도 촬영도 촬영이고 이러다 보니까 난 진짜 내가 형한테도 말했잖아. 이거 What is what size? 형이랑 너무 잘 어울려. 어 진짜 너무 잘 어울려. 아니, 형은 이거를 진작에 썼어야 됐어. 내가 안 그래? 오늘 다큐 나왔잖아. 아 맞아. 이거 Good documentary. 어때 어때? 아니, 나 I like 중간에 it. 촬영 계속 카메라 붙여 있는 거 봤으니까. Hey, if you haven't seen the doc, it's on my Patreon. Shameless plug. 거의 뭐 1년을 담았죠. 거의 한 달 정도 거의 작업실에 살았었고. My God. 아 이거는 좀 담아놔야겠다. 이번 앨범은 다큐화를 생각은 하지 않았어요. 솔직히 일단 찍어두자. 뭐가 됐든 찍어두는 게 맞다. 이러한 모습도 나다. 제이홉이다. 이런 성숙한 것도 할 수 있고 이런 거를 보여주고 싶은 게 이번 앨범의 초점이었어요. 아니 난리 났어. 지금 전 세계 1등 하고 있잖아. 디즈니. 관객 천만 명 정도 동원이 되었어. 큰일 났다 진짜. 기생충 다음 응? 호빈 나 이런 오바 너무 좋아. 시타가 좋은 자리네. 네. 딴 사람들도 못해. 맨날 아무도 안 해. 근데 인트로부터 방학까지 10곡. 나 남준이 너 다 10곡씩 넘는 것 같아. 그러니까. 아니 10곡 동안 얼마나 걸린 거야 10곡? 저 12월에 우리 퍼미션 투 댄스 LA 끝나고 12월 말부터 1월 말까지 계속 한 달 만에 끝낸 거예요? 그거를 계속 짜고 그랬어. 아 이때는 끝내야 된다. 이때 안 끝내면은 다음 진도로 못 나간다. 그래서 저는 원래는 차근차근 뭔가를 하는 편인데 그때 처음으로 몰아서 해봤어요. 근데 사람이 진짜 난리가 나더라고. 빨리 나올 때 빨리 작업을 하는 게 낫긴 근데 그게 집중도가 다르긴 하더라고요. 그러니까 너가 이렇게 멘붕 오는 게 보이더라고. 놀랬던 게 아 얘는 진짜 팝스타구나 했던 게 이제 립싱 파트를 빡 해버리면 못 가면 돼야 되나 그날 열이 이제 팝스타일도 보였어 진짜. 아 이거 한국에서 가능하다고? 어? 뭐 오늘 다큐가 나오면서 정말 다시 봐도 와 내가 무슨 자신감 그리고 무슨 용기로 너 일일이 섭외한 거 아니야? 다 일일이 섭외했죠. 그러니까 SNS를 또 계정을 만들면서 어떻게 보면 소통 창구가 생긴 거죠. 그렇게 이제 한 분 한 분 개인적으로 연락을 드리고 저의 진심을 표현을 한 거죠. 음악 이런 거 너무 좋았고 제가 이번에 앨범이 처음으로 나옵니다. 한번 와주셔서 같이 뭐 들어주실 수 있을까요? 같이 즐겨주실 수 있을까요? 근데 다들 너무 적극적으로 반응을 해주시고 뭐 물론 너무 힘들었지만 그때만이 할 수 있었고 야, 저 때 용기만이 할 수 있었기 때문에 이거를 했다라는 게 좀 나름 그냥 뿌듯한 거죠. I wonder how many people like the ratio of people who where he didn't get positive results. I wonder how that was. If it was like 100% positive, that's insane. That's lovely. I strive to get that type of reaction. But I don't know. 이제 우리 제이홉의 인생사에서 롤러팔루자. Let's go. 네. 근데 1시간 이상 끌고 왔는데 19곡이나 했더라고. 나 깜짝 놀랐다. 19곡. Damn. Hey. Good performance too. 헤드라이너를 접근을 performance. 하고 한 게 아니었어가지고. 아 그래. 다 여섯 곡 하고 앨범 관련된 곡들 신곡들 하면 되지 않을까요? 야, 근데 갑자기 헤드라이너 요청이 왔어요. 아 헤드라이너 해줘야지. 아 근데 저도. Nigga performed a whole SM repackaged album in one sitting. Jesus Christ. 또 이제 사실 당황스러웠죠. Oh, 근데 내가 이거를 하면은 다음 단계로 도약을 할 수 있는 굉장히 좋은 발판이 될 수 있을 것 같은데 성장을 할 수 있을 것 같은데라는 좀 생각을 했었던 것 같아요. 그래서 그냥 과감하게 선택을 했고 제가 할 수 있는 곡들을 정말 다 한 거죠. 드론샷 보니까 95%가 아니었네. 맞아요. 우리가 약간 그런 게 있잖아. 에이. 페스티벌이면 약간 좀 음악 좋아하고 아 물론 계셨긴 했지만은 많은 팬 여러분들이 오셔가지고 반대로 생각하면 그런 음악 관련된 축제를 즐기시는 분들 중에 아미가 많다는 뜻도 되겠죠. 맞아요. 그것도 맞는 거 같아요. 저기서 이제 막 이렇게 춤추다가 갑자기 이제 품 안에 있던 아미박을 꺼내면서 사실 나는 이것도 원했다 이러면서 너무 신기하긴 했어요. 그런 페스티벌에 멋있더라. 실시간으로 밥 지나고 My goodness gracious. 열심히 했죠. 열심히 준비 좀. 왜냐면 그리고 또 BTS 팀에도 먹칠하면 안 되니까 그 이름에 You could never do that. 네가 거기 갔겠냐? 연습 봐서 살 빠지는 거 보니까 살 빠라 빠이더만 4kg, 5kg씩 빠이더만 처음으로 그때가 50kg 때였던 것 같아요. 50kg까지 가본 적이 없어요? 가본 적이 없어요. 전혀 가본 적이 없어요. 항상 60kg 때였는데 지금 아, 그래? 이제 61이었고 50kg 때는 데뷔 초반. 아니 나는 그렇게 빼도 왜 살이
아니 형 많이 빠졌다. 내가 최근에 형 뮤비 촬영 좀 갔잖아요. 형 왜 이렇게 훌쭉해졌어? 내가 스태프들한테 그랬거든요. 형 너무 많이 빠졌는데? 오빠 좀 더 빠질 때 예뻤거든? 내가 약간 좀 정신을 좀 놨었어 며칠. 아 왜? 아 며칠 동안? 힘들어가지고. 아 왜 왜 왜? 아 뮤비 찍고 이러니까 힘드니까. 태국 가가지고 밥차가 태국 그 타이 음식이 나왔다니까? 아유. 못 참겠는 거야. 어마어마하게 쓸었구나 그냥. 다 먹었지. 야 뭐 돌까지 씹었겠어 형. 아 그래가지고 아, 먹고 나서 와 진짜 후회를 좀 많이 하고 와서 이제 또 촬영하고 했는데. 나는 머리 자른 거를 최근에 봤으니까. 형 되게 잘 잘랐다 막 스태프분들한테도 제가 그랬어. 아 나 자르고 싶었었어. 자르고 싶었어. 이쁘더라고 훨씬 나. 엄마가 너무 긴 머리를 좋아했어. 엄마가 너무 긴 머리를 좋아했어. 아 진짜로. 그래. 어머니 마음 못 참지. 내가 주변에서 이제 어 잘 잘랐다 그러길래 내가. 엄마가 긴 머리 좋아했어 그러니까 어, 긴 머리면 잘 어울렸어. 아, 그래, 아무래도 돼요. 그렇지 맞아. 어머니는 어머니 마음 못 참지. 엄마가 좋아했어. 엄마가 짱이야. 그치. 네. 근데 너는 첫 번째였다 보니까 진짜 좀 빡셌을 것 같긴 해. 그 부담감도 확실히 있었어. 그렇죠. 이제 BTS 첫 솔로 앨범이 나오는 거니까 앨범화가 되면서 그 중간 과정들이 Set the tone. 약간 좀 급하게 진행된 부분들이 그치. 많죠. 근데 그 상황 속에서도 정말 그냥 후회 없이 최선을 다했던 것 같아요. 네, 진짜 최선을 다했던 것 같아요. Bro, it was a good album. Shit was aight. That shit was aight. It was a time. I like that time. J-Hope 하면 이제 계획이 참 철저하다고 생각. J. What the fuck? 해야 되는 게 전역 후 6개월까지 일정을 벌써 짜놨다는 소문이 있던데 오늘 굵직굵직한 계획들을 오늘 다 털어놓고 갑시다. 여기서 딴 데서 스포하는 것보다 여기서 스포합니다. 그치. 아, 저는 형 말이 뭐 막 6개월이고 그러는데 막 그렇게 거창하진 않고. 잭 인 더 박스 이제 1주년 기념해가지고 나오지. 예. 그 준비를 하고 있는데. 내가 예전에 그 나올 때 얘기했잖아. 맞아. 피지컬 꼭 내라고. 이게 형이 그렇게 이야기했고. 팬분들이 진짜 좋아할 거다. 처음에는 사실 저는 이제 믹스테이프 개념으로 시작해가지고 1월 달에 작업을 했었고. And he's released a work. 팀 개념이니까 그냥 뭐 위버스 앨범, 뭐 그냥 LP 이렇게 기념적으로 그냥 내면 되는 거 아닐까 하는데 근데 생각보다 형 말대로 그 피지컬에 대한 네, 그리고 풀 앨범에 대한 이 니즈가 너무 많더라고. 혹시 어떻게 보면 너의 첫 앨범인데 거기에 대한. 이제는 앨범이란 개념이 사실 CD를 플레이어로 듣는 사람들이 별로 없잖아. 굿즈의 또 다른 형태인데 그러니까, 팬분들은 그걸 원하지. 사실 LP도 마찬가지야. 내가 LP판을 가지고 1년 몇 번 듣겠냐. 근데 소장의 개념으로다가 그때 내가 꼭 냈으면 좋겠다 했던 그러니까 거였는데 너무나도 이제 팬분들이 원하시고 그리고 앞으로 뭐 윤경도 그렇고 지민이도 그렇고 다들 각자 이제 솔로가 나올 텐데 그 피지컬 앨범이 제가 없다라는 거가 사실 조금 걸리긴 하더라고요. 팬분들에게도 그치. 너무 좀 미안한 마음도 있고 그래서 아 이거는 준비를 해야겠다라는 생각에 좀 사진도 새롭게 찍고 Shit's hot. 해서 아, 예, Shit's hot. 여러 가지로 그 앨범다운 앨범 팬분들이 원하는 그런 앨범이 아마 1주년 기념해서 나오지 않을까라는 생각이 들어요. 아, 요즘 편집까지 한다는 소문이 있어. 아 관련된 좀 시원하게 이제 좀 스포를 좀 해주면 뭐, 제가 일단은 가장 중요한 거는 이제 3월 3일에 이 기분은 나왔겠지. 네, 그쵸. 그 싱글을 시작으로 Hope on the Street이라는 인생도 담기고 저의 춤도 담기고 오케이. 스토리가 담긴 저의 뿌리였던 이 춤 관련 콘텐츠가 이제 시작이 그러니까. 되는 것 같아요. 정말 사실 이 댄서분들의 신이 생각보다 엄청 커요. 근데 이게 사실 이렇게 수면 위로 안 떠오르는 거지. 파고 디깅을 해보고 들춰보면 정말 너무 잘하시는 분들 많고 너무 이 시장도 크고 그런 부분들을 한번 제 몸소 느껴보면서 뭐 물론 많은 도시는 아니지만 전 세계 돌아다니면서 많은 정말 멋있는 댄서분들과 같이 함께 찍었어요. 그래서 그 다큐가 24년도에 나올 것 같고 I bet that. 그런 bet, 게 bet, 있더라고요. 그러니까 that, 춤을 안 추니까 되게 뭔가 섭섭한 그런 게 약간 좀 있으셨던 것 같기도 해요. 그래서 제이홉이 춤을 추는 거에 대한 니즈를 충족을 시켜주는 컨텐츠 부분이 될 수도 있을 것 같고 막 거창하지도 않고 아니, 춤출 때 제일 멋있으니까 말 그대로 그냥 Hope on the Street이고 그냥 길에서 제이홉이 춤을 춥니다. 그냥 그런 컨텐츠를 준비하고 있어요. 그리고 춤 이다 보니까 그 영상이 되게 중요해서 그런 부분에 있어서 직접 편집실에 가가지고 이런 부분은 이렇게 편집을 하고 이런 부분은 이렇게 해야 될 것 같아요라고 내 걸로 하나 했잖아. 오케이 오케이 오케이. 어 오 나 맞다. 내가 형 보여주려고. 어 나 봐야 돼. What is it? 아 근데 너무 기대하지 마세요 형. 내가 진짜 너무 기대할 건데. 아 그냥 진짜 되게 러하게 찍었어요. 너무 기대할 건데 나. 에이 이게 새로 버전이에요. 원래 더 와이드한데. 말이야? 파리에요, 파리. 에이, 에이. 옆에 누구야? 상남이 형이라고 아. AKA 부가울루 킨. 아, 저 파티 때 왔던 형이에요. 오케이.
Y'all saw that ankle turn? Getting far away. Ooh, look at the ankles, cuz. 이제 이게 또 어떻게 보면 홈 온 더 스트리트의 일부로 들어가는 거고 막 남준이 거 스틸 라이프도 찍었고 아니 홈 온 더 스트리트 OST 앨범이 나온다고 What? 아니, 아니 무슨 진짜 아바타랑 붙는 거 아니야 이러다가? OST 앨범까지 나온다고? This nigga said Hans Zimmer. Oh my god. Bro, imagine. Bro, if anybody knows Hans, do y'all watch movies? I don't know. Hans Zimmer is the nigga that has a whole orchestra for a Christian Nolan film. That Hans Zimmer. Imagine J-Hope getting... Oh, God. 좀 스페셜 앨범인 거죠. 그냥 음악을 그래? 그러니까 듣고 보고 여러 가지 양질의 컨텐츠를 즐기실 수 있는 부분들을 좀 준비를 했었던 것 같아요. 여섯 곡. 네. 그래서 그때는 뭐야 뭐야 왜 이렇게 열심히 하는 거야 다들? 그냥 이번에 Nigga, you work hard. 춤출 수 있는 음악. 와 정말 음악에 미친 놈들 진짜. Nigga, 정말... nigga, shut up. Nigga, you was on, you was at, you was in the soup. Making music, hard working. Shut up! 정말 미친놈들이구나. 재밌잖아요. 음악이 제일 재밌어, 내가 하다 보니까. 나는 정말 대단한 거는 우리 멤버들은 진짜 열정 하나는 정말 최고인 것 같아. 그럼. 네, 뭐, 열정 빼면 시체지. 그러니까 윤경도 그렇고 지민이도 지금 라이브 연습 6시간씩 하고. 와, 우리 멤버들 진짜 열정은 정말 대단하다. 이래서 사실 우리가 잘 맞았고 되게 잘 이끌어왔구나 라는 게 좀 느껴지더라고. 우리 이코리 형 이야기도 좀 해줘. 아, 이코리 형. 이코리 형, 야. 아니, 왜 제이홉인지를 또 설명을 해야지. 아. 이코리 형이 어떻게 보면 나의 뮤즈고 그리고 사실 저의 이름 제이홉이라는 이름 자체도 사실 제이콜 형님의 영향을 받았다라고 말할 수 있을 정도로 굉장히 저한테는 큰 영향이 있어요. 정말 성덕이 되셨네요. 그러면서 이제 항상 동경의 대상이었죠. 아 그리고 그때 앨범이 좋았어. 예예 뭐 막 코월드 뭐 사이드라인 스토리도 그렇고 제이콜이라는 아티스트 결과 제가 추구하는 결이 좀 비슷한 것 같아요. 그래서 아 롤라팔로자 이후에 그때 만났었잖아. 예, 예, 예. 그 이유가 시작이었던 것 같아요. 그러면서 나 너 너무 좋아했고, 너 하이어 진짜 막 나 계속 들었고, 막 하이어 이야기하니까 엄청 하이어. 좋아하더라고. 그러니까 예를 들면은 뭐 형 믹스테이프 이야기를 꺼내면서 막 그치. 진짜 팬분들만 아는 그런 이야기를 꺼내니까 막 너무 좋아하고. 콜 형한테 그 안부 인사도 하고 그래? 에이콜. 안부 인사 진짜. 내가 영상 편지 썼다니까요, 형. 내가 그 뉴이어 때 콜 형이랑 하고 싶은데. 콜 뭐 정말 해피 뉴이어고 너의 가정에 평화를 항상 바라고 그리고 너와 함께하는 그런 그림을 늘 그리고 있다. 해피 뉴이어 이러면서 영상 편지를 야 그렇게까지 했는데 안 해줄 수가 없지. 야, 야 이거 야망이 대단한 거야 이 친구. 그래서 딱 거의 지금 생일 시점에 딱 보내주시더라고요. 가지고 말했죠. 알고 한 걸 수도 있어. 오 진짜 그래가지고 아 진짜 너무 큰 선물이고. 깜짝으로 제이홉 생일 때 보내줘야겠다. 이러면서 이제 너의 뮤즈, 너의 롤 모델과 작업을 하게 된 걸 굉장히 축하하고. 아 너무 너무 진짜. Nigga shook the whole hip hop landscape with that shit. God damn. That nigga, that whole shit just reached another side of the internet that I be on. Like, oh my god, I love it. 자 감사합니다. 롤라팔로도 그렇고 첫 방탄의 솔로 앨범. 네. 첫 OST 앨범. 그렇죠. 왜 멋있는 건 다 혼자 하냐. 내가 한번 이야기하지 않았나? 왜 야 너 왜 멋있는 거 혼자 하냐고. 왜 최초와 멋있는 건 다 네가 하냐. 왜 혼자 하냐. 아니 근데 나는 형. 아니 나는 막 이거 내가 먼저 해야 돼. 약간 막 이런 생각으로 안 되고 없었던 것 같아. 근데 이게 하다 보니까 이거 내가 하게 되는 거고 먼저 하고 있고 이런 상황들이 좀 있더라고요. 그래가지고. 멤버 첫 솔로로 나왔다 보니까 그렇게 된 것 같아요. 예, 예. 최초라는 타이틀에 그런 게 있구나. 그게 있나 싶었어. 제가요? 아니, 나는 없지. 나는 항상 후발주자였어. 아, 저는 진짜 그런 게 없어요. 그래서 앞전에 있는 모든 그 시행착오를 다 보고. 근데 이게 맞아요. 형님 말이 형님이 더 되게 명석하신 게 최초라는 게 좋아 보일 수 있지만. 뭔가 되게 이면에 그런 그림자가 좀 있는 것 같아요. 어차피 솔로를 처음으로 했으니까 그런 감정들이 분명히 있었을 거예요. 그러니까요. 네. 그래서 이게 뭐가 하는 건 하는 거고 되게 큰 거는 큰 건데 와 이걸 할 수 있을까라는 부담감도 있었었고 내가 먼저 하다 보니까 이런 부분에 있어서 잘 해야지 다음 멤버분들도 뭔가 솔로 나왔을 때 좋은 영향이 있을 거고 이런 게 또 있었죠. 아니 다 뒤에 멤버들도 다 엄청 보면서 그러니까요. 플랜을 다시 또 짜. 그러니까요. 좀 더 다음 멤버분들은 더 뭔가 다듬어진, 더 정말 완성도 있게 나왔으면 좋겠다라는 그런 되게 바람도 있더라고. Let's go.
V, we're just waiting on you, V. We're just waiting on you, V. 인간 제이홉에 대해서 이야기를 좀 해야 돼. 인간 지옥? 인간 제이홉에 대해서 이야기. 뭐야? 인간 지옥. 순간 제이홉을 지옥이라 들었네. 인간 지옥 뭐야? 인간 제이홉. 제이홉. 광주 출신. 1994년 2월 18일 생. 어쩌다가 춤을 추게 됐는지. 그냥 단순하게 운명적이었던 것 같아. 그러니까 운명적인 장기자랑의 순간? 그치. 네, 저는 그냥 초등학교 5학년 수련회 때, 보통 수련회 수학여행 그때 많이 가잖아요. 그때 꼭 막 캠프파이어 시간 하고. 그치, 또 촛불 들고. 또 네, 막 울고 막 이런 시간 있잖아. 왜 우는지 모르겠어. 근데 또 들었거든. 이제. 거기서 춤 잘 추면 그 1년 동안의 인기. Sorry, Mr. Rock. God damn, my bad. Nigga flexing shit. Sorry. Not everybody's a rock. 인생이다. 그러니까. 알지. 꼭 네. 그런 게 있어. 그래가지고 거기에서 막 친구들이 너 막 이런 거 좋아하잖아. 되게 좋아했어요. 왜냐면은 제가 초등학교 3학년 때 그 애들이 아침마다 체조를 하는데 그 체조 영상을 제가 찍었어요. 그래서 막 우와 막 이런 거 막 하고 막 가슴을 활짝 펴고 크게 웃어요. 막 그 노래 하고 그러면서 이제 다들 이제 부끄러워하는데 이제 제 타이밍 왔을 때 제가 막 가볼까 해가지고 yeah. 막 그냥 그때 춤이었어요. 그냥 막 뭐 팝핀 이런 게 아니라 그냥 팝핑 하고 막 춤하고 막 그때 막 엑스맨에서 나왔던 춤들 쳤을 거예요. 이러면서 막 그 시절에 했던 각기들 팝핀도 아니에요. 각기라고 해야 돼. 각기. 그런 것들을 보고 느낀 걸 그냥 그대로 쳤는데 반응이 너무 좋았던 거죠. 근데 그 반응을 보고 희열을 느낀 거지, 내 스스로가. 그러면서 사실 아 나는 춤을 춰야겠다. For the rest of his life. 길인 것 같다, 이게. Oh, shit. Oh, hey, hey, ugh. Oh. 이상하게 뭔가 한계 없어. 그냥 뭐 가수가 되고자 해서 춤을 추고 막 이런 게 아니라. 그래서 그렇게 그래. 시작한 애들이 생각보다 많아. 이게 장기자랑 갔다가 호시도 그렇게 해서 했다. 봤어, 맞아. 그러니까 돌이켜 봤을 때 본인은 관종이었다 아니었다. 어? 저요? 괴관종이지. 나 진짜 관종이야. Hey, ain't nothing wrong with being an attention seeker, bro. It's just sometimes attention seekers like to seek a lot of attention. But ain't nothing wrong with being an attention seeker, bro. Okay, if that's what makes you happy. Then go for it. Just don't be in everybody's way when you're trying to seek some attention. 네, 이거는 진짜 아니면 할 수가 없는. 저는 솔직히 진짜 관종인 것 같아요. 야, 이 말 이었었던 것 같아요. 그래, 이었었던 것 같아요. 예, 예. Was. 그러니까 이거를 되게 좋아하기 때문에 일을 계속 꾸준히 하고 있는 게 아닌가. 근데 스트릿 댄서였잖아. 야, yeah. 그렇죠. 스마일 호야. 그렇죠. 난 스마일 호야의 영상들을 이제 많이 봤었지. 네, 스마일 호야. 베트남 영상부터. 아니 그리고 우리 그것도 있어. 옛날에 우리 막 댄스 배틀 같이 보러 다녔었어. 그쵸. 형 왕년에 비보이로 날라다녔다. 또 했다. 우리 같이 홍대 합정이었죠. 이제 6층에 있는 우리 댄스 스튜디오 그쵸. 같이 다녔습니다. 우리 주약하게 신사역에서 타고 을지로 삼가에서 갈아타고 우리 또 의자 뺏기면 안 되니까 또 엄청 뛰었다고. 아 나는 형이 진짜 나는 아직도 기억나는 게 자기는 음악을 안 하겠다고 나는 춤을 추겠다고 형이 이런 말을 했었는데 솔직히 인정해야 돼. 솔직히 말해서 망했겠네. 자기는 춤을 춰야 된다고 같이. 아니 왜냐면 그게 13년 16년이야. 아 그쵸. 그때까지만 해도 힙합의 4대 요소 랩, 비보이, 그래픽, 랩, 비보이. DJ 이래가지고 나는 순열 힙합이다 이러면서 막 비보이를 해야 된다. 했는데 아무리 그때 영상을 봐도 난 춤출 놈은 아니었다. 아, 진짜 6이 어디까지 기억나. 어떻게 파란색 아디다스 바지에 기억나요? 회색깔 점퍼? 마도로스 모자. Oh God. 맞아. 우리 딱 그 끝나고 그 앞에 낙지덮밥. 낙지덮밥 맛있지. 그리고 그 앞에 거기 와 거기 진짜 백반집. 와 죽이지. 다 없어졌더라. 내가 가봤어. 그래요? 그래요. 거기 진짜 충격적이었는데 진짜. 여기 딱 끝나고 돈 없으니까 어제는 쌌거든. 3,500원이었나? 쌌지, 되게 쌌지. 그 밥을 무한리필 했었다고. 한 두 그릇씩 먹고 왔어. 와 추억이다. 형 다 기억하네. 아 기억력 생각보다 좋아. 그 우리가 그 신도림 쪽에 그 배틀? 배틀 같이 갔었지. 같이 보러 가서 이제 맞아. 그 야외에서 했던 거? 야 호바 너 저런데 올라가 봤냐? 형 해봤어. 해봤어. 그런 시절이 있었다. 춤을 좋아하고 예, 형도 지금도 좋아합니다. 해금 챌린지 왜 나왔어? 아 요즘 춤 열심히 추라고. 이 아이돌 판을 춤으로 다 정리를 하겠다고. 4세대 가수 어거스지. MG 파워! 숨이하게 해서 그런데 사람들이 놀랄 수도 있지만 BTS 군무로 유명해진 거 아니에요? BTS 춤 너무 잘 추는 거 아니에요? 라고 이야기할 수 있지만 사실 그 뒤에 편에는 굉장히 노력이라는 게 있었는데
Damn, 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 damn. Ooh. Yes! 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 딴딴딴딴딴 이건 너 반대로 하던데? 싹다 불태워라 빰빰. 사실 우리 멤버들이 정확하게 이야기하면 Bro, practicing in like white dress shirts is kind of not sketchy, but kind of risky. Like, bro, nobody wants to have sweat under their pits. When that white shirt turns into yellow, oh, yeah, I want that piss color sweat. 너랑 지민이를 제외하고는 춤이라는 걸 쳐본 적이 없는. 근데 이게 어쨌든 안무 팀장을 누가 좋은 감투도 아닌데 일단 씌워줘가지고 너가 이렇게 계속 이제 멤버들을 이렇게 끌어가지고 했는데 그때마다 이제 좀 책임감이 확실히 좀 있었을 것 같은데. 근데 뭐 사실 저 제가 잘한다고 뭐 되는 것도 아니고 그 받아들이는 분들이 사실 같이 뭔가 호응을 해주고 같이 함께 해줘야지 그 시너지가 있는 건데. You see that? You see that? This is what happens when you don't take all the credit. If you know, you know. You probably don't know, but if you know, you know. That's a callback to a video. Don't take all the credit. 그거는 사실 저만 잘 따라 아니라 그냥 멤버들이 다들 잘 따라와 주시고. 아 근데 그거는 확실하게 있었던 것 같아. 네. 나도 이제 뭐 어차피 난 당사자니까. 슈가 아 연습할 때 아 슈가 아 슈는 어떡하지? 뭐 이런 때 있었을 거 아니야. 뭐 솔직히 다 털어? 어? 해. 오 지저스. 장난 조금 그런 거 없고. 저는 근데 그게 너무 이해가 되는 것 같아요. 그러니까 아니 몸을 썼던 사람들이 아닌데 그러니까. 그걸 어떻게 해요? 말이 돼요, 솔직히 말해서. 노력을 해주고 하는 것만으로도 고마운 거죠. 사실 이제 춤을 잘 추지 못한다는 거에 대한 미안함도 항상 있었고 그래서 뒤에서 좀 많이 남모르게 좀 노력을 많이 하긴 했었어. 석진 형 같은 경우는 부산 때도 며칠 먼저 나와서 연습을 할게요. 남준이도 그렇고. 근데 그런 거 보면 진짜 약간 고맙더라고. 그쵸. 팀이라는 게 나만 잘해서 되는 것도 아니고 이게 합이 잘 맞아야 되는 건데 yes. 나는 그걸 10년 넘는 기간 동안 정말 다사다난에 좀 잘 맞춰왔다고 생각하거든. 그런 게 방탄의 가장 큰 동력이지 않나. 그리고 어떻게 보면 그 본업에 대한 자기의 본질에 대한 게 확실하게 아유, 박혀 있는 사람들이죠. 슈타의 메인 코너 타임머신 네. This shit went by fast as hell, son. 과거로 갈 수도 있고 미래로 갈 수도 있고 아 이거는 뭐 안 했었으면 뭐 이런 것도 있을 수도 있고 아 뭐 그런 거 없을 수가 없죠. 근데 그런 것 또한 지금의 나를 만든 거라고 생각이 들고 예, 막 그런 부분에 있어가지고 후회는 없고 되게 화이팅이 있었고 되게 열정이 넘쳤던 그런 2019년 스타디움 공연을 하던 그 시절로 한번 돌아가가지고 그 감정을 한번 다시 느껴보고 싶죠. This shit go make me tear up. I wasn't even tapped in back then, but it still go make me tear up. Look at that slow motion walk. 이제 멤버 한 명도 군대를 가 있고 지금 이거 나올 시점에는 저도 이제 군대를 가고 BTS가 단체로 모이기까지가 사실 시간이 조금 걸린다라고도 생각이 들고 2, 3년이 걸린다. 예, 예. 그래서 사실 한번 느껴보고 싶어요. 아 그때는 어땠나. 그때는 어떤 마음가짐과 어떤 거를 생각을 하며 이 무대를 섰고 이 스타디움에 올랐고 그리고 그 분위기는 어땠나라는 거를 그냥 쓱 가가지고 보고 느끼고 약간 지금 이렇게 팀 활동을 안 하는 부분에 있어서 뭔가 이런 허하고 공허함을 한번 달래보고 싶다라는 거는 솔직히 있네요. 네. 아니 나는 근데 우리가 한창 투어를 하고 그렇게 막 체력적으로도 모든 것이 딸릴 때에는 그거를 약간 느낄 겨를이 별로 없잖아. 여기 어딘지, 그치. 오늘 공연하는 날인지. 그치. 솔직히 그냥 의식의 흐름대로 했죠. 어, 정말 솔직하게. 어디야 여기 어디야 어디야. 아 여기야? 어. 그래 파이팅 해야지. 가자. 나도 그렇긴 한데 나도 이제 솔로 콘서트 하고 또 솔로 앨범 내고 다 해봤지만 사실 일곱 명이 있을 때 제일 멋있긴 하거든. 그치. 그걸 이길 수가 없죠. 아 나는 오래오래 할 것 같긴 해. 우리 팀은 특히나 더 오래오래 할 것 같고. 근데 25년에 나는 완전체로 투어를 할 수 있을 것 같다는 생각이 너무 들어. 그때 다시 또 느껴보는 것도 나는 너무 우리가 여태까지 헌신해왔던 팀이 하루빨리 다시 돼서 정말 많은 분들한테 다시 보여주고 싶은 마음은 나는 진짜 그거는 변함이 없는 것 같아. 지금 이 시기는 되게 중요한 것 같고 형도 뭐 개인 솔로 투어 하실 거고 각자의 멤버가
뭐 이제 앨범 나오면서 뭐 미국 활동도 하고 뭐 여러 가지 활동을 하면서 배운 것들을 토대로 다시 뭉치면 사실 그 시너지도 어마어마할 거고 사실 그때 윤기 형 모습이 그려져요. 저희 뭐 우리 투어 하면은 야 내가 솔로 투어를 해봤는데 나 혼자 해봤을 때는 이건 아니다. 이런 모습이 나는 그려져. 너 한번 해봐. 뭐 그만큼 사실 다시 뭉쳤을 때는 또 다른 되게 에너지가 있을 것 같고 저는 그때 그 시기를 되게 또 기다리고 있고 기대하고 있습니다. 신년 소식 들어내는 게 아니니까. 그러니까 좋아요. 건강만 하면 좋겠어요, 나도. 아, 근데 나도 칠도 맛있게 해. 네, 화장실, 아, 화장실이라 한다. 저 냉장고에. 아, 그래요? 뭐야? 가져와! 데이없네? 여기 이거 너무 났는데, 슈치타? 뭐, 내가 볼 때 여기 부딪히는 사람들 몇 명 있었다, 인정? No. 아, 아, 없었어. 아, 그래요? 없었어. 아. 대단한데? 네. 칠도 맞아. 칠도 맞아. 아, 형이 왜 날 의심해? 날 씨한 줄 아네, 지금이요. 아니, 아니. 아, 나 이 정도 안 차죠. 이거 그거 음료수예요, 이거는. 우리 그런 얘기도 한번 했으면 좋겠는 게. Fast forward, the nigga's just like on the floor, red. 너 기억나냐? 그 우리 그 9-8 살 때. 아 9-8? 아 미쳤지. 형 근데 그 보니까 아미그달라가 그 숙소 이야기 나오는 거. 아 맞아. 사실 우리가 이제 해체 아닌 방탄소년단 집에 가 이랬던 거 기억나냐? 우리 더 이상 거의 할 돈이 없다. 이러지도 저러지도 못하는 상황. 각자 집 구해서. 하라고. 너무 돈이 없는데 어떻게 해? 근데 그 안 나갔지 않나 결국? 안 나갔지. 우리가 나랑 너랑 빈남준 세 명이 딱 가갖고 못 나간다고. 이걸 어떻게 하냐? 못 나간다고. 맞아. 우리 그럴 돈 없다. 못 나간다. 버티고 버티다가 이 마지막으로 드래곤 모아서 이제 그걸로 우리가 이제 데뷔를 했던 걸로 봤는데. 야, 이 일곱 명이 도대체 어떤 비전을 가지고 이렇게 버텼던 걸까라는 생각을 한다니까. Bro, I know that. Oh my God, I know that was like a stressful time. So... Bro, scratching and clawing for some cash is insane. Like, bro, oh my God. Shout out to the people who pull that shit through. Shout out to the Mr. and Mrs. that make it happen. Bro, my heart goes out to y'all. I be having to do that a lot. Nigga, life is hard, bro. Shout out, and whoever's going through some shit like that, bro, one thing that you should do or at least do, try to have a positive mind about the future. That may help. But I know that shit is a terrible time, so my heart goes out to y'all, bro. 방슈피님이 인정을 한 게 이런 사람을 모은 거 자체가 그냥 대단한 거고. 아니 이렇게 될 줄 아무도 몰랐잖아. 그렇지 아무도 몰랐죠. 하이브? 길게 말 안 해도 돼. 표정에서 말해도 돼. 그렇죠. 진짜 아무도 몰랐죠. 아무도. 근데 참 여기까지 와서 내가 최근에 이제 생각해 보니까 와 진짜 우리가 참 그 많은 것들을 어떻게든 버텨왔구나. 많이 버텼지. 버텨서 된 거지. 아니 뭐 노모드림 때도 그랬고 뭐 에노 때 막 우리 너무 망한 것 같다고 막 울기도 하고 상남자 좀 됐다고 막 콧구멍 좀 커졌다가 그러니까. 데인저 또 잘 나는 그 이게 우리 이게 있었어. 초반에는 그게 진짜 심했어. 근데 또 생각을 해보면 데인저 하면서 우리가 너무 많은 기대를 했던 거야. 그치. 그 준비가 너무 힘들었어. 그거는 미국에서 우리가 한두 시간 잠을 준비했잖아 그거. 그거는 진짜 그거를 버텼기 때문에 나는 지금 있는 것 같아 솔직히. 아, 나는 그때 진짜 누구 한 명 안 나가게 솔직히 다행이라고. 오 마이 갓. 나 틀려고 했었어. 진짜로. 맨날 우리 아침에 그 브리또. 아우씨. 그 브리또 트럭에서 브리또 먹는데 나중에 막 못 먹겠더라고 브리또를. 6시에 깨가지고 뭐 한 4시쯤 들어와서 좀 씻고 자고 이랬으니까. 그때 나도 난데 정국이랑 이제 지민이랑 태호이가 막 정신을 못 차리는 거야. 정국 맨날 이랬어 이렇게. 그러니까 이제 그게 너무 안타깝더라. 근데 한 명은 총대를 메고 해야 된다 라는 마음에 막 틀각을 좀 재고 있었다. 근데 미국이잖아요. 없잖아. 미국에서 어떻게 뛰어. 아니 그럼 가봤는데? 우리가 신덕지 않아? 여긴 아니야. 그렇게 나왔던 게 이제 댄저고 아이니쥬 이제 화영연아 그때부터 뭔가 확 뜬 것 같아. 그때는 진짜 우리가 그 생각은 다들 있었잖아. 이거 잘 안 되면 우리에게는 미래는 없다. 그치. 이제 전력투구를 해야 된다. 인트로가 내가 또 3분짜리를 해야 되고 그치. 그때 막 화영연아는 형이 다 담당했어. 죽을만 했다 진짜. 피토하면서 썼지 형이. 오 마이 갓. 일단 할 수 있겠냐? 아니 뭐 1등 그런 거 떠나서 일단 앨범 자체는 좋아. 난 앨범 자체는 난 좋은 거 같아. 이제 앨범에서 만족할 수 없다. 1등 해야 된다 이제. 맞아. 야 근데 기대를 갖지 마. 솔직히 기대하지 마 라고 해서 기대가 안 되는 게 아니야. 나도 기대를 갖게 돼 그냥. 야, damn. Niggas really gotta stick through it. Oh my god.
Them moments are hell, son. But it does make or break you, bro. Yeah. 근데 진짜 열심히 살았어. 돌이켜 보면 진짜 열심히 살았던 것 같아. 근데 우리는 진짜 열심히 살았다라고 난 이야기를 할 수밖에 없는 것 같아. 어 맞아. 진짜 아니 왜냐면 다 했잖아. 다 했어. 그 살아남기 위한 모든 방법들을 다 했다고 난 생각하고. 어, 진짜. 그래서 그런 이야기를 했을 때 후배들이 이제 이야기를 해주니까 그런 이야기 들으니까 너무 고맙더라고. 그렇지. 얘네들이 꼭 더 잘 됐으면 좋겠고. 진짜 진짜 잘 됐으면 좋겠어요. 진짜로 정말 진심으로. 난 네가 제일 잘했어. 아유 갑자기 덕담을 받으니까 낯간지러지네. 그다음 내가 잘 됐다. 여튼 뭐 많은 분들이 다 잘 돼가지고 그냥 각자의 위치에서 물론 지금도 너무 잘하고 있지만 더 좋은 성과를 얻고 행복하게 본인들이 할 수 있는 Keep your foot on these niggas necks. Keep your foot on these niggas necks, son. Or your hands. 아 그리고 이거 요즘에 핸드폰이 되니까 네모반에서 보고 있을 텐데. 아 그치. 이때를 앞둔 기분이 어떻습니까? 지금의 머리와 그때의 머리가 너무나도 다를 생각에 마음이 많이 아파지는데 아 굉장히 생각보다 잘 지내고 있고요. 저는 너무너무 잘 지내고 있고 특급 전사가 됐다는 소문이 있던데. 무슨 소리예요? What? 이빨 다 들어갔다고. 한번 맞춰봐 열심히 해서. 한다면 하는 사람인데 나는. They gonna fuck around and just get just you gonna fuck around and stay there. Better relax. Don't try to flex your aiming muscles, bro. They might need your ass. Chill out. The goal is to go and come back, not go and show out. This, listen, bro. I don't know what it's like over there, but I can imagine this ain't the time to show your prowess in shooting. Okay. It's like nah. You can do whatever you want. 내가 멤버랑 항상 얘기하는데 석진 형도 얘기했고 지금 안 다쳐서 다치고 아 그니까 얘 푸시업하면 손목을 다치네. 오 참. 손목이 다쳐서 공 인간이야 뭐야. Bro, the way he dances. 안 다치고 나왔으면 좋겠다니까. 안 다치고 나오는 게 제일 중요하죠. 자 마지막 슈타의 공통 질문. 거창하진 않아도 제이홉이 이루고 싶은 꿈이 있다면. A closet full of LV. 없어 진짜 그 그러니까 이제는 그런 꿈 그러니까 내가 원하는 개념으로 접근을 하기보다는 그냥 오래오래. 행복하게 활동을 하는 게 저의 이제는 꿈이 아닌가. 그리고 나를 좋아하시고 BTS를 좋아하시고 뭐 여러 멤버들을 좋아하시는 분들에게 사랑을 베푸는 그런 예, 꾸준함이 있는 아티스트가 되는 게 저의 꿈이자 그냥 소소한 저의 목표인 것 같아요. 뭐 열심히 살았으니까 이제 꾸준함을 유지하는 것도 치열하게 살았죠. 그 꾸준함을 유지하는 것도 치열할 거야. 예, 그렇죠. 안 할 수가 없지. 난 6세대 아이돌이 나올 때까지 하려고. 오 갓. 6세대까지도 할 수 있겠다. 6세대 형 정말 다를걸? 나는... 그때는 화성 갈 수도 있어 진짜로. 아니 뭐 화성에서 콘서트 한번 할게. No, please, Jesus. 나 60에 하고 있으면 되지. 소중한 존재라고 생각을 해준다면 그게 너무 좋을 것 같아요. 네, 다 필요 없고. 그 친구는 너무 소중한 존재야. Hey, ooh, okay. Woo. Ba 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 ba. Wow. Hey. Hey. Happy J-Hope Day. 색깔도 초록색으로 했다 일부러. Damn, bro. 모든 사람들의 건강과 행복 그리고 아미 여러분들의 건강과 행복 우리 멤버들의 건강과 행복 그리고 스태프분들의 건강과 행복을 바라며 촛불. 그 슈타의 대박. 슈타의 대박 기원. Hey, close mouths don't get fed. You know what I'm saying? Yo. 감사합니다 진짜. 네. 신경 써주셔서 감사해요 진짜. 행복해라. 네. 행복하게 음악 합시다. 가져가서 먹어. 가져가. 어 가져가야지 당연히. 아니 이거 올라가서 해 그. 아니 이거 슈가 형이 주는 선물이라고 하면 좀 해. 라이브 좀 해줘. 할게요 할게요 진짜. 가져갈게요 진짜. And he did. 슈츠타. 자 이거 이제. 호피 슈츠타에 왔다가 yeah. 대박나시길. 뭐? 호피 슈츠타에 왔다가 대박나시길. 오케이. 뭐 팬티. 팬티? 나도. 나도 너 첫 기억이 그렇게 뭐 뭐랄까 이 규정이 낀 이 전라도 사투리 쓰는 친구 누굴까? 어 뭐예요? 근데 나는 그때 내가 화장실 갔다 나왔는데 팬티 형 그때 근데 딴 애를 또 항상 나의 첫 모습은 팬티였다고 하더라고. 아 난 태형이도 그 정국이도 항상 첫
모습은 내가 팬티를 입고 있는. 어, 나는 공도 합숙 생활이 그 막 익숙하지가 않았어가지고 맨날 그 거실 TV 앞에 앉아 있고 그러면서 형이 막. 막 챙겨주고 그러면서 형 작업하는 거 그 컴퓨터 책상 밑에 바라보면서 와 이렇게 작업을 하는 거구나 막 이러면서 보고 멋있었지 그때? 멋있었어 진짜 멋있었어요 진짜 근데 그 첫 모습이 팬티라니 좀 아쉽긴 하네 신집사 신집사 왜 형만 수마시냐 오늘 함께 할 친구가 굉장히 오우 쉣! 오우 쉣! 두 천재 만난 방송 오우 쉣! 다른 뭐 오우 싱글 나오잖아. 아우 대한민국 BTS 메인 보컬 기강 잡고 왔어? K. But I wasn't expecting this already. Oh shit. 이 아이돌의 자존심을 더 지켜야 되잖아. 야, 벌써 왔어. Hey. 탑백 1위다. 야, 가자. Let's go. Hey. 많은 형들의 성격이 다 담긴 인격체. 응, 맞죠. 내 인생에서 뭔가 제일 행운이라고 생각하는 그거 딱 하나가. Oh, is this voice gone? 사람들 너무 잘 만났다. 그 생각 나도 해. 다 형들 덕분입니다. 좋은 게 다 컸네. 다 컸네를 한 볼 때마다 하는 것 같아요. 인기 형은 나보고. 오라스고 오라스고. 오우 씨. 준비하시고 신지타 신지타 자 올려라. 에이 에이. 인기 형 먼저 퇴근해요. 왜 계속 그러는 거야? 근손실 방지. Oh no, cause when is it coming out? Oh. Oh, thank you. Oh. 10 days, huh? All right, for sure. For shizzle, nigga. Hey. Hey, I can... Oh, shit, son. Oh, this was, that was a good episode. A good episode with a nice ending. Oh, shit. Let's go. Oh, my God. Okay. Yo, that was good. That was good. That was good. It's a nice... It's a nice... It was a nice, you know, look into the mind of Mr. Hobie. You know what I'm saying? I hope he's doing well. I hope he's doing well in the barracks. And, you know what I'm saying? Oh, shit. Bro, I was not expecting that ending, bro. But nah, J-Hope, bro, J-Hope is, like, I don't understand how J-Hope has so much energy and so much positivity. You know what I'm saying? Like, those are the type of people that I look up to. And I hope y'all do, too. But what do y'all think about this? What do y'all think about this episode? Was this a good episode? Nigga brought orange juice.